자, 마이크 테스트. 하나, 둘, 셋, 넷. 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은도 박사입니다. 제 목소리는 잘 들리시죠? 앞에 녹화를 끊고 한번 이어서 가도록 하죠. 예, 12월 24일 금요일 오전 12시 18분에 방송과 녹화를 시작해보죠. 이와 콘텐츠와 관련해서 말씀드리고자 한 번 더 방송과 녹화를 해볼 건데요. 자, 뭘 얘기할 거냐면, 혹시 토크작도 혹은 작은 도박사가 정치 관련 콘텐츠를 이용해서 뭘 하려는 게 아닌가, 그런 의심이나 의혹을 가지고 채팅이나 댓글을 남기는 경우가 있을 수도 있어서 이렇게 미리 말씀을 드립니다. 저는 정치 그런 거는 일가견도 없습니다. 제가 그 앞에 콘텐츠를 다룬 거 있잖아요. 자세한 거 동영상 카드에 올려놓을 건데요. 저는 절대 정치적인 이념 편향 그런 거에 관심은 단 하나도 없습니다. 그냥 저는 어디까지나 중립을 유지하는 거게 전부입니다. 어떤 편을 들어서 정치질 하는 거, 그건 중립을 포기하는 거랑 다름이 없다고 봅니다. 예, 그 편을 든 순간 거의 광신도와 같은 약간 맹신적인 사고를 지닐 수밖에 없다는 게 저의 견해입니다. 이제 앞으로 정치와 관련해서 이와 같은 선동질이 될 만한 채팅이나 댓글을 그냥 차단하는 쪽으로 잡고자 합니다. 앞으로 이런 일이 없으시길 바라며 이렇게 간단하게 방송과 녹화를 했고요. 이렇게 공지사항을 마치도록 하겠습니다. 시청해주신 여러분 감사합니다.